భారీ వర్షాలతో 2 తెలుగు రాష్ట్రాలు అతలాకుతలమయ్యాయి. కనీ విని ఎరుగని వర్షం ఊరువాడ కుదిపేసింది. ముఖ్యంగా భాగ్యనగరం బెంబేలెత్తింది. తీవ్ర వాయుగుండం దసరా పండుగకు విషాదాన్ని తెచ్చింది. ఆస్తి ప్రాణ నష్టం జరిగింది. పంటలు కొట్టుకుపోయాయి. సంవత్సరం పాటు కురవాల్సిన వర్షానికి రెట్టింపు ఒకేసారి కురిస్తే ఎలా ఉంటుంది? ప్రస్తుత పరిస్థితి అదే. తెలంగాణ వ్యాప్తంగా 54% అధిక వర్షపాతం నమోదైతే రాజధాని హైదరాబాదులో అది 404%గా ఉంది. 12 గంటల వ్యవధిలో 32 సెంటీమీటర్ల వర్షపాతం నమోదైంది. వర్షాలు వరదలతో నగరం చిగురుటాకులా వణికిపోయింది. కాలనీలు, ప్రధాన రహదారులు నదులయ్యాయి. నగరం నడిబొడ్డులోని రహదారులు నడుంలోతుకు పైగా నీటిలో చిక్కుకుపోయాయి. గల్లీల పరిస్థితిని ప్రత్యేకంగా చెప్పనవసరం లేదు. హైదరాబాద్లోని 2000కి పైగా కాలనీలు ముంపు బారిన పడ్డాయి. అపార్ట్మెంట్ సెల్లార్లు చెరువులను తలపించాయి. శిథిల దశకు చేరిన ఇళ్లు నేలకూలడంతో పాటు వరదలో కొట్టుకుపోయి పదుల కొద్దీ మృత్యువాత పడ్డారు. మూసీకి ఇటీవల సంవత్సరాలలో ఎన్నడూ లేనంత వరద పోటెత్తింది. మంగళ బుధవారాల్లో అంటే ఈ నెల 13, 14 తేదీల వర్షాలకు 2.36 లక్షల క్యూసెక్కుల నీరు వచ్చింది. మూసీ ప్రాజెక్టును 1963లో కట్టగా ఆ తర్వాత 20 ఏళ్లకు గరిష్టంగా 2.26 లక్షల క్యూసెక్కుల నీరు వచ్చింది. ఇప్పుడు మరో 10,000 క్యూసెక్కులు అదనంగా ఆ రికార్డును దాటేసింది. హైదరాబాద్ చుట్టుపక్కల కురిసిన వర్షం నీరు హిమాయత్ సాగర్లోని అదనపు నీరు వదలడం వల్ల ఈ పరిస్థితి ఏర్పడింది. మూసీ వరద ఉధృతి సుమారు 112 ఏళ్ల నాటి భయానక స్థితిని గుర్తు తెచ్చిందంటున్నారు. మూసీ ప్రాజెక్టు పరిస్థితి ఎలా ఉంటుందోనని ఒక దశలో తీవ్ర ఆందోళన కలిగించింది. ప్రకృతి కోపాన్ని అలా ఉంచితే మానవ తప్పిదాలు ఈ పరిస్థితి కారణమని మళ్ళీ చెప్తున్నారు. చాలా కాలనీలు ముంపు బారిన పడడానికి ఆక్రమణలే కారణమని మొదటి నుంచి చెబుతున్నదే. నాలాలను కూడా ఆక్రమించి నిర్మాణాలను చేపట్టడం వల్ల నీరు బయటికి వెళ్లే దారి లేక నివాస ప్రాంతాలను ముంచెత్తుతున్నాయి. అంతర్రాష్ట్ర, అంతర్జిల్లాల రహదారులు బాగా దెబ్బతినడంతో వాహనాలను మళ్లించారు. హైదరాబాద్ బెంగళూరు రహదారి గగన్ పహాడ్ వద్ద రోడ్డు దారుణంగా దెబ్బతింది. హైదరాబాద్ విజయవాడ రహదారిపై కొత్తగూడ వద్ద మరమ్మతులో ఉన్న వంతెన కూలిపోయింది. లక్షలాది ఎకరాల్లోని పంట నీట మునిగింది. సుమారు 1,500 కోట్ల రూపాయల ఆస్తి నష్టం జరిగిందని ప్రాథమిక అంచనా. మరోవంక కృష్ణా, గోదావరి నదులకు భారీగా వరదలు రావడంతో లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ప్రధాని నరేంద్ర మోదీ 2 ముఖ్యమంత్రులతో ఫోన్లో మాట్లాడి పరిస్థితిని అడిగి తెలుసుకున్నారు. అండగా ఉంటామని భరోసా ఇచ్చారు.